다 틀려요. 뭐 이제. 혹시 언제 샜다 말하기가 참 어려워. 네, 그러니까 이제 단정 지을 수는 없습니다. 아, 가스가 어디선가 배관에서 누설돼가지고 센 건 확실한 것 같고요. 기계가 가동될 때는 가스가 고압적으로 몰려 있으니까 저압에서 배관에 새도 시간이 오래 걸려요. 생할 때. 그러니까 가동될 때는 저압에서 새도 저압이 압이 얕으니까 천천히 시간이 오래 가는데 저압 파이프에 새게 되면은 수명이 짧아요. 기계가 가동될 때보다 새는 때가 더 빨리 셉니다. 배관이 내부로 매립되어 있는데 그걸 외부로 노출시켜가지고 조용히 이제 냉장고를 교체하기 힘든 상황에서는 그 방법을 얘기해줘요. 사용하는 데는 전혀 지장 없어요.